గుడ్ మార్నింగ్ ఆల్. సో నేనైతే ఇప్పుడు రూమ్ అయితే చెక్అవుట్ చేస్తాను. సో ఇక్కడ నుంచి నేను కోనార్క్ అయితే స్టార్ట్ అవుతున్నాను. సో కోనార్క్ వెళ్ళి మిగతా విషయాలు అయితే మాట్లాడదాం. కోనార్క్ ఇక్కడ నుంచి మనకి 25 కిలోమీటర్స్ అయితే వస్తుంది. ఓకే, ఇంకెందుకు ఆలస్యం, వెళ్ళిపోదాం కోనార్క్. మనం గుండీచా మందిర్ అని చెప్పేసి నేను చెప్పాను కదా మీకు, అట్ ఆన్ ది వే అనమాట కోనార్క్. సో అక్కడికి కూడా వెళ్ళి అది చూసుకొని అలాగే వెళ్ళిపోయింది. పూరి జగన్నాథ్ టెంపుల్ దగ్గర నుంచి మనకి గుండీచా మందిర్ 3.1 km అయితే ఉంటుంది. సో టెంపుల్ మనకి రైట్ సైడ్లో అయితే మనకి కనిపిస్తుంది కదా. సో ఇది ఓన్లీ రథయాత్ర టైంలో ఆ 9 days శ్రీకృష్ణుడు ఏదైతే వెళ్తారో ఆ టైంలో అయితే ఓపెన్ ఉంటుందంట, మిగతా అన్ని టైంలో క్లోజ్లోనే ఉంటుంది. సో ఈ టెంపుల్లో మనకి ఫోన్స్ కానీ బెల్ట్ కానీ ఏవైతే మనకి అలౌ అయితే ఉండదు. సో ఈ టెంపుల్ క్లోజ్లో ఉన్నదని నాకు అక్కడికి వెళ్ళిన తర్వాత తెలిసిందనమాట. సో గుండీచా మాత టెంపుల్ దగ్గర నుంచి నాకు 3 kilometers అయితే ఈ బోర్డు వరకు నాకు కవర్ అయిందనమాట. సో ఇక్కడ నుంచి నాకు 32 kmలో కోనార్క్ అయితే వస్తుంది. సో ఈ నదిని అయితే చూస్తున్నారు కదా ఫ్రెండ్స్, ఇదే మనకి కుషమిత్ర నది అనమాట. సో ఇది మనకి బే ఆఫ్ బెంగాల్లో అయితే కలుస్తుంది. సో మనం వెళ్తుందంతా సీ షోర్లో అయితే వెళ్తాము. సో ఎవరైనా ఓన్ వెహికల్స్ మీద వచ్చినట్టయితే నేను డిస్క్రిప్షన్లో లింక్ అయితే పెడతాను గూగుల్ మ్యాప్స్ది. సో దాన్ని ఫాలో అయితే మీరు వచ్చేయచ్చు. ఎవరైతే ట్రైన్ మీద అయితే వచ్చినట్టయితే వాళ్ళు మాత్రం ట్రావెల్ బస్సెస్ అయితే మీకు అవైలబుల్గా ఉంటాయి. సో నిన్నటి వీడియోలో అయితే నేను చూపించాను. సో నిన్నటి వీడియో ఎవరైతే చూడలేదో పైన కార్డ్స్లో అయితే వదిలేస్తాను. ప్లీజ్ ఆ వీడియో చూసి ఈ వీడియో అయితే చూడండి, అప్పుడు డీటెయిల్గా మీకు అర్థమవుతుంది. వాళ్ళైతే ఇక్కడ మనకి టూరిస్ట్ ప్లేసెస్ అన్నీ కవర్ చేస్తారు. సో పూరి నుంచి స్టార్ట్ అయిన మన 32 kilometersకి మనకి ఈ చంద్రబాగా బీచ్ అనేది అయితే వస్తుంది. సో పూరిలో మనకి ఫస్ట్ సన్ రైజ్ అనేది ఇక్కడే జరుగుతుంది అనమాట. సో అందుకే ఈ టెంపుల్ని ఈ పక్కనే కట్టారనమాట. చంద్రబాగా బీచ్ నుంచి మనకి కోనార్క్ టెంపుల్ ఓన్లీ 3 kilometers అయితే ఉంటుంది. వచ్చేసాం కోనార్క్ టెంపుల్ దగ్గరికి. ఇది చూస్తున్నారు కదా, ఇదే మనకి పార్కింగ్ ఏరియా అనమాట. లోపలికి వెళ్ళిపోదాం. సో 20 rupees అయితే పార్కింగ్ ఛార్జ్ అయితే తీసుకున్నాడు. ఎవరైతే కార్స్లో వస్తున్నారో ఇక్కడ మనకి పార్కింగ్ స్పేస్ అయితే చాలా ఉందండి. 50 rupees అయితే ఛార్జ్ చేస్తున్నారు. బైక్స్కి అయితే 20 rupees. వీడియోలో మీకు చూడడానికి ఎలా ఉందో కానీ డైరెక్ట్గా చూస్తే చాలా బాగుందండి టెంపుల్. లైట్స్ అండ్ సౌండ్ షో. సో 50 rupees ఛార్జ్ అయితే మార్నింగ్ టైమింగ్, ఈవినింగ్ టైమింగ్ చూసారు కదా. ఈవినింగ్ అయితే ఇక్కడ లైట్ షో అయితే ఉంటుంది. సో ఇందులో అయితే మనకి దేవుడు అయితే ఎవరు ఉండరు కానీ టెంపుల్ అని అంటారు. నేను 40 rupees అయితే తీసుకున్నాడు. సో 1984లో వరల్డ్ హెరిటేజ్గా ఈ టెంపుల్ని అయితే గుర్తించారండి. సో ఇందులో అయితే మనకి విగ్రహాలు అయితే ఏమి ఉండవు. సో ఇక్కడ మీరు చూస్తున్నట్టయితే టెంపుల్ యొక్క ప్లాన్ అండ్ టూరిస్ట్ గైడ్ అయితే ఉంటుందండి ఇక్కడ. సో ఎవరు కట్టారు, ఎలా కట్టించారని డిఫరెంట్ లాంగ్వేజెస్లో అయితే ఇక్కడ. సో వచ్చిన వెంటనే మనమైతే ఈ కళావేదిక అయితే ముందు వెళ్తారండి. కాకపోతే అక్కడ రష్ ఎక్కువ ఉందని నేను టెంపుల్ దగ్గరికి అయితే ముందు వెళ్ళిపోయాను. సో చూస్తున్నారు కదా ఫ్రెండ్స్, ఇందులోనే మనకి సూర్యదేవుడు అయితే ఉండేవారు అనమాట ఒకప్పుడు. సో ఇందులో ఉన్న విగ్రహం మనకి ఐరన్తో చేస్తున్నారనమాట. సో దీని పైన కింద మనకి మ్యాగ్నెట్స్ అయితే పెట్టారనమాట. 52 tons ఉండేదన్నమాట అది. సో మధ్యలో విగ్రహం అయితే గాల్లో ఎగురుతూ కనిపించేది. సో మనకి మార్నింగ్ సన్ రైజ్ అవ్వగానే సూర్యుడి కిరణాలు డైరెక్ట్గా కిరీటం మీద ఉన్న వజ్రానికి పడి పుల్లో మనకి వెలుతురు అయితే వచ్చేది. సో ఇవి చూస్తున్నారు కదా, మనకి ఇవి గుర్రాలు అనమాట. 7 చూస్తున్నారు కదా, అక్కడ ఉన్నవి 7 గుర్రాలు అనమాట. 7 గుర్రాలు ఈ రథాన్ని లాగినట్టు ఈ గుడిని అయితే కన్స్ట్రక్ట్ చేశారు. చూస్తున్నారు కదా మనకి ఇది ఈ చక్రం, ఇది మీరు ఎక్కడో చూసినట్టు అనేది మనకి 1 rupee నోట్ మీద గట్ట మాకు ఇదైతే కనిపిస్తుంది. సో ఈ టెంపుల్ కి పేరు ఎలా వచ్చిందంటే కోనార్క్ కదా. సో కోనా ప్లస్ ఆర్క్ అనమాట. కోనా అంటే దిక్కు. సో ఇది ఈశాన్య దిక్కులో అయితే మనకు ఉంది, అంటే ఈస్ట్ సైడ్లో అయితే మనకి ఉందన్నమాట. అండ్ ఆర్క్ అంటే సన్ అనమాట. సో పూరికి ఈస్ట్ సైడ్లో ఉంది కాబట్టి దీనికి కోనార్క్ అనే పేరు అయితే వచ్చింది. సో ఇక్కడ ఆర్ట్ చూసుకున్నట్టయితే చాలా బాగా అయితే మనకి చెక్కారు. ప్రతిదీ డీటెయిలింగ్గా అయితే కనిపిస్తుంది. ఈ టెంపుల్ని మనకి 12th centuryలో అయితే కన్స్ట్రక్ట్ చేయడం జరిగింది. ఇది మనకి 1238లో స్టార్ట్ చేస్తే 1250లో అయితే కన్స్ట్రక్షన్ పూర్తయింది. ఈ టెంపుల్ మనకి ఒరిస్సా రాజైన నరసింహదేవ రాజు గారి
హయాంలో అయితే కన్స్ట్రక్షన్ పూర్తి అవ్వడం జరిగింది. మీరు కనుక ఇక్కడికి వచ్చినట్టయితే ఈ 3 సూర్య విగ్రహాలు చూడకుండా వెళ్ళకండి. సో ఇప్పుడు చూపిస్తాను చూడండి. ఈ పైన కనిపిస్తుంది కదా సూర్య విగ్రహం, ఇలాగ విగ్రహాలు 3 అయితే ఉంటాయి అన్నమాట. ఒకటి సూర్యుడు ఉదయిస్తున్నట్టు చిరునవ్వుతో కనిపిస్తుంది, అండ్ రెండోది సూర్యుడు మధ్యాహ్న సమయంలో గంభీరంగా ఉన్నట్టు కనిపిస్తుంది, అండ్ లాస్ట్ది సూర్యాస్తమయం ఎలా ఉంటుందో అలా కనిపిస్తుంది అనమాట. ఇవి మూడు దిక్కుల్లో ఉంటాయి చూడండి, ఇది మాత్రం మర్చిపోకండి. అలాగే ఈ టెంపుల్ బ్యాక్ సైడ్లో మనకి ఛాయాదేవి టెంపుల్ అయితే ఉంటుంది. సూర్యుడి భార్య విగ్రహం అయితే ఇక్కడ ఉండేది అనమాట ఒకప్పుడు. సో ఈ టెంపుల్ని మనకి పోర్చుగీస్ వర్తకులు అయితే డిస్ట్రాయ్ చేయడం జరిగింది. సో ముందే చెప్పాను కదా మనకి ఇందులో 52 టన్స్ మ్యాగ్నెట్ అయితే ఉంటుందని చెప్పేసి. సో దానివల్ల కాంపాస్ డైరెక్షన్ చూపించడం తప్పు చూపించేది, అందుకని వాళ్ళు వచ్చి దీన్ని అయితే డిస్ట్రాయ్ చేస్తారు. సో చూస్తున్నారు కదా, ఈ ప్లేస్లోనే మనకి ఛాయాదేవి విగ్రహం అయితే ఉండేది ఒకప్పుడు. సో ఇప్పుడైతే లేదు, ఆ ప్లేస్లో ఏదో చిన్న విగ్రహం అయితే పెట్టారు. సో ఈ టెంపుల్లో ఇంకో వింత అయితే ఉంటుందండి. సో ముందే చెప్పాను కదా 7 గుర్రాలు అని చెప్పి, 7 గుర్రాలు ఈ రథాన్ని అయితే లాగుతాయి అనమాట. సో ఈ రథంకి మొత్తం 24 చక్రాలు అయితే ఉంటాయి అనమాట. సో ఆ 7 గుర్రాలు వారంలో 7 రోజుల కింద గుర్తు కింద 24 చక్రాలు రోజులో 24 గంటల కింద అయితే మన గుర్తు కింద చెక్కారండి. కోనార్క్లో మనకి గైడ్స్ కూడా అవైలబుల్గా ఉంటారండి. చూడండి ఇతనైతే ఏం చెప్తున్నారో వినండి. जैसे स्टापलर पिन तो हमारे इतने छोटे किताब ऊपर पढ़ने के लिए, लेकिन वो लोहे मतलब पत्थर लोहे की ले, यहाँ ये एक पत्थर यहाँ पर होल कर देंगे, यहाँ पर होल कर देंगे, रोड बना देंगे. ये पत्थर के अंदर 40% लोहा है. तो पत्थर के अंदर लोहा करके आग लगा के बिजला के ये डाल देंगे. जब सूख जाएगा क्लैम बन जाएगा, और मिडिल में लोहे भी पूरा टॉप ऊपर देके चिपकाओ. సో ఇతను ఏం చెప్తున్నాడు అని అంటే ఆ వీల్ని ఎలాగైతే దాంట్లో ఇన్సర్ట్ చేశారో అని చెప్పేసి చెప్తున్నాడు అనమాట. సో వుడ్తో ఎలాగైతే చేస్తారో సో రాయితో కూడా అలాగే చేసి ఇక్కడైతే మనకి ఇన్సర్ట్ చేశారని చెప్తున్నాడు. సో ఈ 24 చక్రాల్లో 2 చక్రాలు అయితే మనకి ఎగ్జాక్ట్ టైం కూడా చూపిస్తాయండి. కిచెన్ కాంప్లెక్స్. సో పొయ్యిలు ఫ్రెండ్స్. నాటక మండపం. సో లైట్ షో అని చెప్పాను కదండి, ఇక్కడే మనకి లైట్ షో అనేది జరుగుతుంది అనమాట. సో 7:30 ఈవినింగ్ మీరు వచ్చినట్టయితే చాలా బాగా కనిపిస్తుంది మీకు. నేను వెళ్ళే టైంకి వర్షం అయితే పడుతుందండి. ఈ వర్షంలో ఈ కోనార్క్ టెంపుల్ చూడాలంటే చాలా బాగుంది. సో అలా బయటకు వచ్చిన వెంటనే నాకు నవగ్రహాల టెంపుల్ అయితే కనిపించింది. వచ్చి పాత్ర కొనాలన్నారు కదా, సో కోనార్క్ వచ్చాం. కోనార్క్ యొక్క సన్ దేవుడిది టెంపుల్ అయితే వచ్చి ఇది కొనాలన్నమాట. కోనార్క్ వచ్చిన తర్వాత ఇదైతే మీరు మిస్ అవ్వకండి. దాని ఆపోజిట్లో మనకి మ్యూజియం అయితే ఉంటుంది సన్ టెంపుల్ది, అండ్ ఇక్కడ షో కూడా చూపిస్తారు. షో 70 రూపీస్. సో షోలో లోపల కెమెరా అయితే అలో లేదు, సో అందుకని నేను తీయలేదు. సో కానీ బయట ఎక్కడెక్కడైతే మన ఇండియాలో సన్ టెంపుల్స్ ఉన్నాయో సో అన్ని టెంపుల్స్ యొక్క హిస్టరీ అండ్ లొకేషన్స్ అనేది మనకి ఇక్కడ చూపించారు. చూసారు కదా ఫ్రెండ్స్ కోనార్క్ టెంపుల్. సో ఇక్కడ నుంచి మనకి లింగరాజ్ టెంపుల్ అనేది 58 కిలోమీటర్స్లో ఉంటుంది. సో అక్కడికి వెళ్ళి లింగరాజ్ టెంపుల్ కూడా దర్శించుకుందాం పదండి. కోనార్క్ టు లింగరాజ్ టెంపుల్ రూట్ మ్యాప్ నేను డిస్క్రిప్షన్లో పెడతాను, దాన్ని కూడా చెక్ చేయండి. కదా ఫ్రెండ్స్, ఇలా జంక్షన్ నుంచి మనకి లెఫ్ట్ సైడ్లోకి వెళ్తే మనకి లింగరాజ్ టెంపుల్ 1.5 km అయితే వస్తుంది. సో ఇక్కడ మనకి వీడియోగ్రాఫ్ అనేది అలౌ లేదు, అందుకని నేను వీడియో తీయలేకపోయాను.
సో సేమ్ మనకి పూరిలో ఉన్నట్టే ఇక్కడ కూడా మనకి జెండాలు ఉంటాయి. ఇది ఎవ్రీ డే మనకి మారుస్తారనమాట. అండ్ పాత వీడియో అయిన శ్రీముఖలింగం ఎవరైతే చూడలేదో సేమ్ అది చూడండి. ఆ గుడిలాగే ఈ గుడి కూడా ఉంటుంది, కాకపోతే కొద్దిగా పెద్దగా ఉంటుంది. సో ఈ వీడియోకి అయితే ఇంతే. థ్యాంక్ యూ ఫర్ వాచింగ్. అండ్ ఈ వీడియోకి మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి అండ్ కమెంట్ చేయడం మాత్రం మర్చిపోకండి. అండ్ నెక్స్ట్ వీడియోలో అయితే కలుసుకుందాం. Until then, Balu signing off from Puri.